ہے کس کی یہ جرأت کہ مسلمان کو روکے۔ ইকবাল হদ্দে, মুসলমান হয় দে ইবা কি জিনিস? ہے کس کی یہ جرأت کہ مسلمان کو روکے، حریت افکار کی نعمت ہے خداداد، حریت افکار کی نعمت ہے خداداد، چاہے تو کرے کعبے کو آتشکدۂ پارس، چاہے تو کرے اس میں فرنگی صنم آباد، چاہے تو کرے اس میں فرنگی صنم آباد، قرآن کو بازیچۂ تأویل بنا کر، چاہے تو خود ایک تازہ شریعت کرے ایجاد۔ ہے مملکت ہند میں ایک طرفہ تماشا، اسلام ہے محبوس، مسلمان ہے آزاد۔ اسلام ہے محبوس، مسلمان ہے آزاد۔ میں کار جہاں سے نہیں آگاہ ولیکن، ارباب نظر سے نہیں پوشیدہ کوئی راز، ارباب نظر سے نہیں پوشیدہ کوئی راز۔ عرش بریں جنت فردوس، پاکیزہ تر از عرش بریں جنت فردوس، آرامگہ پاک رسول عربی ہے۔ اے زائر بیت نبوی یاد رہے یہ، بے ضابطہ یہاں جنبش لب بے ادبی ہے۔ آہستہ قدم، نیچی نگہ، پست ہو آواز، خوابیدہ وہاں روح رسول عربی ہے، خوابیدہ وہاں روح رسول عربی ہے۔ রবিউল আউয়াল মাস মানি পৃথিবী ইয়ানরে দ্বিতীয়বার পুনরায় আলোকিত এবং জীবন দান গরানোর মাস। অর্থাৎ ঈসা আলাইহিস সালামরে আল্লাহ যেত্তে জীবিত আসমানত তুলি ফেলাইয়ে, এখনো আছে জীবিত আসমানত। ক নম্বর আসমান? 2 নম্বর আসমানর মধ্যে আছে। আইবার টাইম হাছ অইয়ে। বেঈমান কাফের অক্কলে যে হাণ্ড শুরু গরি গিয়ে, উনর ঈসা আলাইহিস সালাম বাদে আর কেউ উজু গইত্তে ফাইত্তো ন। আঁরা যিন গরির ইন লোভ দেখানো। ইসরায়েলি পণ্য বয়কট গরো। এইল্লা যিন ব্যানার ছাপাইয়ে, ইন দস্তাখানা বানাইয়ে। এতল্লাই ইনর দ্বারা হাজ অইতো ন। ঈসা আলাইহিস সালামর ছেঁচা দিয়া ফরিবো। এক্কান তরবারি দি তামাম দুনিয়ার সমস্ত ইহুদি খ্রিস্টান বেগ্গুনরে ধ্বংস গরি দিবো, বেগ্গুনরে হাডি ফেলাইবো, বেগ্গুনরে মারি ফেলাইবো। হউয়ান তরবারি? এক্কান তরবারি। তো বেঈমান অক্কলে পারমাণবিক মারি দিলে ঈসা আলাইহিস সালাম মরি যাইবো নে? গুলি মাইল্লে দূরত্ব যায়। কিন্তু এক্কান তলোয়ার দিয়ে দুন বেঈমান গাই গরি মারিবো। অদে ঈসা আলাইহিস সালাম আইয়নর ফরে দুনিয়ার আবিষ্কৃত যত বন্দুক, গুলি, বোমা, অস্ত্র, পারমাণবিক, তরমাণবিক যা আছে রে, ইন বেগ্গিন অকার্যকর অই যাইবো, ইন আর হাজ গইত্তো ন। দায় শুরু অই যাইবো। ঈসা আলাইহিস সালাম এক্কান তরবারি দি তামাম পৃথিবীর বেঈমান বেগ্গুনরে একাই শায়েস্তা গরি দিবো। ঈসা আলাইহিস সালামরে যেত্তে আল্লাহ আসমানত তুলি ফেলাইয়ে, জমিনর লাই তো জমিনর বাসিন্দার লাই আসমানি এলমর লাইও সম্পর্ক নাই, আবার আসমানি এলমওয়ালা মানুষর লাইও সম্পর্ক নাই। পৃথিবীর মধ্যে গুমরাহি, পথভ্রষ্টতা, ইন পৃথিবীত ব্যাপক হারে ছড়িয়ে যাইবো, ইটা হত্তে যদি মানুষ অক্কলে দুইয়ান জিনিস ছাড়ি দে, এক্কান অইয়ে দে আল্লাহর কোরআন, আল্লাহর কিতাব, আর এক্কান অইয়ে দে সেই কিতাবওয়ালা ওলামায়ে কেরাম। ধর্ম যদি ফেসবুকত্তু শিখিলে, যেন আধুনিক আছে, সমস্ত আধুনিক বেগ্গিনরে ধর্মর নামে চলাই দিবো। আর ধর্ম যদি হক্কানি ওলামায়ে কেরামর হাঁছে আইয়েরে শিখিলে, ওই 1500 বছর পূর্বে সাহাবায়ে কেরামর নমুনায় নির্ভেজাল, নিখুঁত, পিওর ধর্ম অনে পালন গরিত ফারিবো। ঈসা আলাইহিস সালামরে যেত্তে আসমানত তুলি ফেলাইয়ে জিয়াতা, দীর্ঘ 600 বছর ফইয্যন্ত আসমানত্তুন, আসমানল্লা জমিনল্লা সম্পর্ক নাই। লাগাতার 1 বছর ঝড় ন দিলে যে জমিন মরি যাগই। লাগাতার 600 বছর আসমানি এলম এবং আসমানি এলমওয়ালা ব্যক্তিল্লা যেত্তে জমিনর বাসিন্দাল্লা সম্পর্ক নাই, ফুরা জগৎ ইয়ান অরাজকতায় পরিণত অইয়ে। অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাস, দুর্নীতি, চাঁদাবাজি, টেন্ডারবাজি, সমস্ত অপরাধ বেগ্গিনে ফুরা জগৎ ইয়ানরে গ্রাস গরি দিল। মানুষ দিশাহারা, নিজর হাতে বানাই বানাই মূর্তির পূজা গরের, নিজর হাতে বানাই বানাই প্রতিমার এবাদত গরের। ঠিক সেই পরিস্থিতিত সারা পৃথিবীরে নতুন রূপে রূপান্তরিত গরিবাল্লাই, সারা পৃথিবীত বৈষম্য বিদ্যমান, এই বৈষম্য ইনরে দূরীভূত গরি পৃথিবীরে নতুনভাবে আলোর পথ দেখাইবাল্লাই আল্লায় এই চলেদ্দে মাস ইবার রবিউল আউয়াল মাসর 2 তারিখ, 4 তারিখ, 8 তারিখ, 9 তারিখ, 11 তারিখ, মতান্তরে 12 তারিখ, বিভিন্ন মত আছে। এই প্রসিদ্ধ মত অনুযায়ী রবিউল আউয়ালর 12 তারিখ আল্লায় সারা পৃথিবীল্লা বুলিয়েরে নির্দিষ্ট হনো জাগাল্লাই গোষ্ঠীল্লাই ন, যেই যেই জাগাত আল্লার রুবুবিয়ত, সমস্ত জাগাত আঁরার নবীর রেসালত, সমগ্র বিশ্ববাসীরে নতুনভাবে জীবন দান গরিবাল্লাই বিশ্বনবী হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দুনিয়াত ফাটাইয়ে। হঁত্তে ফাটাইয়ে? আদম আলাইহিস সালামরে বানানোর সপ্তম হাজার বছরত, যেই বছর আসহাবে ফিলর ঘটনা সংঘটিত অইয়ে, ইব্রাহিম আলাইহিস সালামর দোয়ারে আল্লাহ কবুল গরিয়ে, দীর্ঘ 4500 বছর পরে ইব্রাহিম আলাইহিস সালামে দোয়া গরিল দে, আল্লার ঘর কাবা শরীফ নির্মাণ গরি। ইব্রাহিম আলাইহিস সালাম আল্লার ঘর নির্মাণ গরি আল্লার হাছে দোয়া গরেদ্দে, রব্বানা, ও আমার প্রভু, আমার রব, ওয়াবআস ফীহিম রাসূলা, অনে আঁত্তুন যিন চাইয়ন, আঁই বেগ্গিন অনরে দিয়ি। এহন আঁই এক্কান অনত্তুন জিনিস চাই, ইয়ান অনে আঁরে দান গরন। সুবহানাল্লাহ। ইব্রাহিম আলাইহিস সালামত্তুন আল্লাহ কি কি তোয়াইয়ে, বেগ্গিন ইব্রাহিম আলাইহিস সালামে দি ফেলাইয়ে। কি দিয়ে? নিজর জান নমরুদর জ্বলন্ত আগুনর কুণ্ডত দি ফেলাইয়ে। নিজর মাল মেহমানদারিত বিলীন গরি দিয়ে। 86 বছর বয়সত উগ্গা সন্তান ফাইল দে, নাম ইসমাইল। ইবারে যেত্তে জবাই গইত্তো হইয়ে, ইবারেও জরাইবল্লাই মেনাত লই যাই ছুরি ফুঁসা আরম্ভ গরি দিয়ে। ইব্রাহিম আলাইহিস সালামে বেগ্গিন দি ফেলাইয়ে আল্লারে ফাইবল্লাই। এবার আল্লাহ হদ্দে, বাপ ফুতে মিলি আঁর ঘরগান পুনরায় নির্মাণ গর। কাবা শরীফ ইয়ান 10 বার নির্মিত অইয়ে। ইয়া বর্তমান যিয়ান নির্মাণাধীন আছে, ইয়ান অইয়ে হাজ্জাজ ইবনে ইউসুফর নির্মাণাধীন। 10 বারর মধ্যে একবার গরিয়ে দে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে নির্মাণ শেষ গরি আল্লার হাছে দোয়া গরের। কি হর? রব্বানা ওয়াবআস ফীহিম রাসূলাম মিনহুম ইয়াতলু আলাইহিম আয়াতিক ওয়া ইউআল্লিমুহুমুল কিতাবা ওয়াল হিকমাতা ওয়া ইউযাক্কিহিম ইন্নাকা আনতাল আজিজুল হাকীম। হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লার ঘর কাবা শরীফ নির্মাণ শেষ গরি আল্লার হাছে দোয়া গরের, পরওয়ারদিগারে আলম, আঁত্তুন জান চাইয়ন, জান দি ফেলাইলাম, মাল চাইয়ন, মাল দি ফেলাইলাম, সন্তান চাইয়ন, সন্তান দি ফেলাইলাম। অনে নির্দেশ দিয়ন, অনর ঘর কাবা শরীফ নির্মাণ শেষ গইল্লাম। আঁই অনর উগ্গা প্রিয় বস্তুরে সামনে রাহি দোয়া গরির, পরওয়ারদিগারে আলম, আমার ইসমাইলর বংশ দি নবীয়ে আখেরুজ জামান মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই পৃথিবীর মধ্যে আগমন ঘটাই সারা পৃথিবী ইয়ানরে ইনসাফ এবং ন্যায়ের পৃথিবী হিসাবে রূপান্তরিত গরি দেন। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کو رب نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাছে দোয়া গরেদ্দে, পরওয়ারদিগারে আলম, আমার সন্তান ইসমাইলর বংশ দি নবীয়ে আখরুজ জামান পৃথিবীর মধ্যে আগমন ঘটাই দেন। আল্লায় দোয়া কবুল গরি 4500 বছর পরে ঈসা পয়গম্বররে যেত্তে আসমানত তুলি ফেলাইয়ে, 600 বছর যেত্তে জবিনল্লা আসমানল্লা সম্পর্ক নাই, মানুষ সমস্ত অন্যায় অত্যাচার বেয়াগ্গিনর মধ্যে নিমজ্জিত, সমস্ত অন্যায় অপরাধ বেয়াগ্গিন মানুষ অলে গরের, এমনকি নিজর বাফে কন্যা সন্তানরে জীবিত মাটির নিচে দাফন গরের। হনো মহিলাত্তুন মাসিক অইলে বাড়িত থাহনর সুযোগ নাই, ডাস্টবিনত লই যাইয়েরে হাতকড়া লাগাই আসামির মতো বন্দি বানাই রাহের। হনো মহিলার স্বামী মারা গেলে সন্তানে নিজর বাফর সম্পদর ফোঁয়ারে নিজর মার অদ্দ শাদি গরের, নাউজুবিল্লাহ। সমস্ত অন্যায় অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, বেয়াগ্গিন যেত্তে পৃথিবীর মধ্যে ভরপুর অই গিয়ই, সারা পৃথিবীর মধ্যে এমন এক আলোর দরহার অইয়ে, সমস্ত শিরিকর বিরুদ্ধে তৌহিদরে প্রতিষ্ঠা গরি, বেদাতর বিরুদ্ধে সুন্নতরে প্রতিষ্ঠা গরিয়েরে, জুলুমর বিরুদ্ধে ইনসাফ প্রতিষ্ঠা গরি, মিথ্যার বিরুদ্ধে সত্যরে প্রতিষ্ঠিত গরিবল্লাই, নারী জাতির যথাযথ ইজ্জত প্রতিষ্ঠিত গরিবল্লাই আল্লাহ পাক পরওয়ারদিগারে আলম এই চলেদ্দে মাস ইবার রবিউল আউয়াল মাসর 8 তারিখ অথবা মতান্তরে 12 তারিখ, এই দুয়ই ঈদে সবচেয়ে প্রসিদ্ধ তারিখ। এপ্রিল মাসর 20 তারিখ 570 খ্রিস্টাব্দ, জ্যৈষ্ঠ মাসর 1 তারিখ 628 বঙ্গাব্দ, মক্কা নগরীর কুরাইশ বংশত বাবা আব্দুল্লাহর ঔরসত মা আমেনার গর্ভত সর্বকালের সর্বশ্রেষ্ঠ মহামানব, রাইতর শেষ ভাগ, দিনর শুরুর ভাগ, সুবহে সাদেকর টাইমত আল্লায় হযরতে মা আমেনা রাদিয়াল্লাহু আনহার গর্ভর মাধ্যমে সারা পৃথিবীর মধ্যে নতুন ভাবে আলোকিত গরিবল্লাই, অন্যায়র বিরুদ্ধে ন্যায় প্রতিষ্ঠিত গরিবল্লাই, বৈষম্যরে দূর গরিয়েরে সমাজর মধ্যে শান্তি প্রতিষ্ঠিত গরিবল্লাই আল্লায় আঁরার নবীরে পৃথিবীত আগমন গরাই সমগ্র পৃথিবীরে নতুন ভাবে আবার জীবন দান গরি গিয়ে। সুবহানাল্লাহ। আল্লাহর পয়গম্বর দুনিয়াত আইয়েরে সমগ্র পৃথিবী ইয়ানরে নতুন ভাবে আবার রূপান্তরিত গরি গিয়ে। সুবহানাল্লাহ। আইস্যে দে ইয়ানত নাখুশ কে আছে না? হ্যাঁ? আঁরার নবী দুনিয়াত আগমন গরি গিয়ে ইয়ানর হারনে বেজার অই গিয়ে আঁরা। এইল্লা কে আছে না? ও মানুষ কই তো, সারা পৃথিবীর যত সৃষ্টি বস্তু আছে, আঁরার নবীর আগমনে সমস্ত সৃষ্টি বস্তু খুশি অইয়ে। আঁরার নবীর আগমনে বেগ্গুন খুশি। আঁরার নবীর আগমনে তামাম দুনিয়া খুশি। খুশি কেনে ন অইবো? দীর্ঘ 600 বছর পর্যন্ত যারা অন্যায় অত্যাচারর মধ্যে ডুবা আছিল, হঠাৎ গরি আলোর দিশা ফাইলে তামাম পৃথিবীর মানুষ খুশি অইবো, কিন্তু খুশি ইয়ান কার্যকর অইবো দে হঁত্তে? আইস্যে দে ইয়ানত খুশি অই বই থাইলে ন অইবো ভাই। আইন্যে দে ইন আস্তে আস্তে বাস্তবায়ন গরা ফরিবো। আইস্যে দে ইয়ানত খুশি অইবা, আইন্যে দিন ফালন গরিবা। দুনিয়ানর সমন্বয় অইলে ইবারে হয় দে আহলে সুন্নাত ওয়াল জামাত। আহলে সুন্নাত ওয়াল জামাত, অর্থাৎ হুজুর আইস্যে দে ইয়ানত খুশি অ, আইন্যে দিন মানের। ওর বাড়িত জামাই গেইয়ে, নোয়া জামাই। ওরে, আলালি অল খুশি অইয়ে দে। হ্যাঁ, ন নাচের দে। ফুল র‍্যাং র‍্যাং গরে। কিন্তু কিয়ল্লাই আইস্যে? এহন কে ফুসারও ন লয়, তিরে ফানিও ন লয়। আজিন্না আবার ঘরত গেইয়ে। যাইয়েরে, বউ ফুসার ন লয় না। নোয়া বিয়ে, ওর গেলে, কি কি হাইলে? কি কি হাইয়ে হন? ন মাতিস। তুই এডে যাইবার নাম ধরিস। হ্যাঁ, হ্যাঁ, হানা কেনে ইয়ে? হানা লবণ অইয়ে না? ওরে হানা দিলে না লবণ তো ফেনসেই নাই ইনতে। ন দেও তো কিছু। খুশি ন অয়। কেন খুশি ন অয়? নাইস্যে তো ন অয়। আলালি অলে। না, কিয়ল্লাই গেইয়ে? আর টার্গেট কি, উদ্দেশ্য কি? কে ফুসার তো ন লয়। মুসলমান ভাই বন্ধু, মুরব্বি অল, ইন ওয়াজ গরে দে বিষয় নয়। ইন যারগিনতে ঘুম যাইবার সময় মাথার তলা আত দিয়েরে যারগিনতে চিন্তা গরে দে বিষয়। ইয়া আইয়ুহাল্লাযীনা আমানু আলাইকুম আনফুসাকুম। তুঁয়ারে তুঁই বাঁচাইত ফারো না সব। আরেকজনরে হত্তে নসিহত গরি বাঁচতে। ইয়া ওয়াইযু ইয নাফসাকা ক্বাবলা আন তাইজান নাস। তুঁয়ারে তুঁই বাঁচাইত ফারো না সগই, যারগানতে চিন্তা গরি সগই। ক্লিন শেভ গরি নবীর আগমনত যদ্দে নবীর বুকত সেল মারিয়েরে কেনে গেলি? নবী আইস্যে দে ইয়ান খুশি অইলে, আইস্যে দে দিন ইবাত্তে ক্লিন শেভ গরিয়েরে তুই মিছিলত গেলি। ইন যারগিনতে চিন্তা গরা ফরে বিষয়। ইন হইলে আঁরার বউত ভাইয়ে অলা বাতিক্কা হষ্ট অইবো, এতল্লা ন হইতে, নইলে হইতে। আর ন, তাহলে যারগিনতে চিন্তা গরো। আইস্যে দে খুশি অইবা, আইন্যে দিন ফালন গরিবা। এই দুনিয়ান যদি সমন্বয়ে ফা যায়, ইবারে হয় দে আশেকে রসুল, ইবারে হয় দে আহলে সুন্নাত ওয়াল জামাত। আল্লায় সমগ্র পৃথিবীর লাই রহমত বানাই আঁরার নবীরে দুনিয়াত ফাটাইয়ে, যেতুক্কুন মানুষর মাধ্যমে আল্লায় নবীরে দুনিয়াত ফাটাইয়ে, ইন বেগ্গুনর একেবারে প্রধান অইয়ে দে হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর দোয়া। ইব্রাহিম আলাইহিস সালামে দোয়া গরিয়ে আল্লার হাঁছে, ইসমাইল আলাইহিস সালামে আমিন হইয়ে, বাপ-ফুত দুনুজনর দোয়ারে কবুল গরি নবীয়ে আখিরুজ জামানরে আল্লায় দুনিয়াত ফাটাইয়ে, সুবহানাল্লাহ। এতল্লা আঁরার নবী দুনিয়াত আগমন গরিয়ে, নবীয়ে হদ্দে আঁই অইলাম দে ইব্রাহিম আলাইহিস সালামর দোয়ার ফলাফল। তার মানে ইব্রাহিম আলাইহিস সালামর লই কিন্তু আঁরার নবীর লই গভীর সম্পর্ক। এতল্লা যারা আঁরার নবীর হুজুর, আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বংশনামা বয়ান গরিয়ে, ইতারা ইব্রাহিম আলাইহিস সালাম ফইয্যন্ত গেইয়ে দে। ইয়ার বাদ দি যিন আছে, ইনর মইধ্যে বলে বংশনামা যারা বর্ণনা গরিয়ে, এরা বলে গন্ডগোল গরিয়ে, উলট ফুলট গরি ফেলাইয়ে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেই জাগাত জন্মগ্রহণ গরিয়ে, পৃথিবীর সবচেয়ে দামি জাগা, যেই গর্ভর মইধ্যে আল্লার পয়গাম্বর, যেই গর্ভত, যার গর্ভত ধারণ গরিয়ে, পৃথিবীর সবচেয়ে সেরা ভাগ্যবতী সম্মানী মহিলা, ইবা অইয়ে দে হযরতে আমেনা রাদিয়াল্লাহু তাআলা আনহা, যার বুকত্তুন দুধ ফান গরিয়ে, ইবা অইয়ে দে পৃথিবীর সর্বশ্রেষ্ঠ ভাগ্যবতী দুধমা হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা। আল্লার পয়গাম্বর দুনিয়াত আইবল্লাই যেতুক্কুন আল্লার পয়গাম্বরর বংশত মানুষ আছিল, উন বেগ্গুন সেই যুগত সবচেয়ে ভদ্র, সবচেয়ে সম্মানী, সবচেয়ে আদর্শবান। যাইতে যাইতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম ফইয্যন্ত যায়, ইবা অইয়ে দে আল্লার অন্তরঙ্গর বন্ধু খলিলুল্লাহ ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। আল্লার পয়গাম্বর নাম অইয়্যে দে মুহাম্মদ, আরেক নাম অইয়্যে দে আহমদ। মুহাম্মদ মানে কি, আহমদ মানে কি? আহমদ হয় দে ওই ব্যক্তিরে যিবা সবচেয়ে বেশি আল্লাহর প্রশংসা গরে। মুহাম্মদ হয় দে হারে? আল্লায় যিবার প্রশংসা গরে। বড় গরি হঅ সুবহানাল্লাহ। আঁরার নবীর প্রশংসা হনে গরে দে? দুনিয়াত হনো মাইনষে আঁরার নবীর প্রশংসা গরি শেষ গরিত ফারিবো না? ন মাতো কা, ফারিবো না? যেতুক্কুন আঁরার নবীর প্রশংসা গরি গিয়ে, শেষ অইতে যাইয়েরে আত্মসমর্পণ গরি গিয়ে, শেখ সাদির মতো ব্যক্তি, আল্লাহর ওলি শেখ সাদিয়ে আঁরার নবীর প্রশংসা গরি শেষ অইতে যাইয়েরে কি হঅর? ندانم کدامین سخن گویم، که بالاتر از آنچه من گویم. ترا عز لولاک تمکین بس است، ثنای تو طٰہٰ و یٰسین بس است. چه وصفت کند سعدی ناتمام، علیک الصلاة ای نبی والسلام. শেখ সাদিয়ে নবীর প্রশংসা গইত্তে যাইয়েরে হঅর দে, ওগো আল্লাহর হাবিব, অনেক আগ্রহ লই, আশা লই, হাতা হলম লই বইস্যিলাম, অনর প্রশংসাপত্র লেইক্যম, কিন্তু আঁত্তু সারেন্ডার গরা ফরের। যেই নবীর প্রশংসা স্বয়ং আল্লায় গরে, সেই নবীর প্রশংসা বন্দায় গরি শেষ গরিত ফারিবো না, হঅ চাই? আহমদ মানি যিবায় হার বেশি প্রশংসা গরি গিয়ে? মুহাম্মদ মানি আল্লায় যিবার বেশি প্রশংসা গরি গিয়ে। আঁরার নবীর নাম অইয়্যে দে মুহাম্মদ। আঁরার নবীর আব্বার নাম অইয়্যে দে আব্দুল্লাহ, আব্দুল্লাহর আব্বার নাম অইয়্যে দে আব্দুল মুত্তালিব, আব্দুল মুত্তালিবর আব্বার নাম অইয়্যে দে হাশেম, হাশেমর আব্বার নাম আব্দে মনাফ, আব্দে মনাফর আব্বার নাম অইয়্যে দে কুসাই, কুসাইর আব্বার নাম কিলাব, কিলাবর আব্বার নাম মুররা, মুররার আব্বার নাম কাব, কাবর আব্বার নাম লুয়াই, লুয়াইর আব্বার নাম গালিব, গালিবর আব্বার নাম ফেহের, ফেহেরর আব্বার নাম মালিক, মালিকর আব্বার নাম নজর, নজরর আব্বার নাম কিনানা, কিনানার আব্বার নাম খুজাইমা, খুজাইমার আব্বার নাম মুদরিকা, মুদরিকার আব্বার নাম ইলিয়াস, ইলিয়াসর আব্বার নাম মুজর, মুজরর আব্বার নাম নাজ্জার, নাজ্জারর আব্বার নাম মাআদ, মাআদর আব্বার নাম আদনান, আদনানর আব্বার নাম উদু, উদুর আব্বার নাম মুকাদ্দিম, মুকাদ্দিমর আব্বার নাম তারেহ, তারেহর আব্বার নাম ইয়াশজাব, ইয়াশজাবর আব্বার নাম ইয়ারব, ইয়ারবর আব্বার নাম সাবিত, সাবিতর আব্বার নাম সাইয়্যিদুনা জবিহুল্লাহ ইসমাইল আলাইহিস সালাম, ইসমাইল আলাইহিস সালাতু ওয়াস সালামর আব্বার নাম খলিলুল্লাহ ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। আল্লাহর পয়গম্বর হঅদ্দে, যেতুক্কুন ফিট বদলি বদলি আঁই দুনিয়াত আগমন গইর্গি, সেই যুগর সবচেয়ে সেরা মানুষ, সবচেয়ে ভদ্র মানুষ আল্লাহর পয়গম্বর এই রবিউল আউয়াল মাসর মইধ্যে যেঁত্তে আগমন গইর্গে, আগমন গরিবার আগে অইতে আল্লায় আঁরার নবী আইবো দে ইয়ানর অগ্রিম কিছু মেসেজ দিয়ে। আম্মাজান হযরতে আমেনা রাদিয়াল্লাহু তাআলা আনহা নিজে বর্ণনা গরের, হদ্দে শিশু মুহাম্মদ যেই তারিখত্তুন আঁর গর্ভ ধারণ গরিয়ে, আঁই আরবর অইন্যাইন্য মাইয়াফুয়া অলর ফোয়ারে ফানি আনিবাল্লাই গভীর কূপত যাইতাম, ফানি আনিবাল্লাই যাইতাম। ইয়ার আগ ফইয্যন্ত যতবার ফানির লাগি আঁত্তুন ঝুকিয়েরে বালতি দি ফানি তুলা ফরিয়ে, যেই তারিখত্তুন শিশু মুহাম্মদ আঁর গর্ভত আইস্যে, আঁই কূপর হান্ডাত মইধ্যে, হাছাত মইধ্যে যঅনর সাথে সাথে আঁত্তুন ঝুকা ন ফরে, নিচর ফানি বেগ্গিন অটোমেটিক উঅর মিক্কা উডি গেইয়ে। সুবহানাল্লাহ। কিয়া? হদ্দে ও আমেনা, ফানির লাই বুলিয়েরে তুঁই ঝুকিবা কেনে? তুঁয়ার গর্ভত আছে দে ইবার লাই বুলি নিজে ফানি এদ্দো ফেদা অই গিয়ই, ফানি এদ্দো নিজে কোরবান অই গিয়ই। পৃথিবীর সমস্ত বস্তু বেগ্গিন সৃষ্টি গরনর যিবা অইয়্যে দে মেইন প্রধান মেহমান, ইবা গর্ভত থাইয়েরে, ইবারে লই তুঁই ঝুকিয়েরে ফানি কেনে লইবা? ফানির আদব অইয়্যে দে, সেই নবীর সম্মান রক্ষার্থে, সেই নবীর মা যখন ফানির হাছে গেইয়্যে, ফানিয়ে অটোমেটিক নিচত্তুন আমেনার গরা উজু উডি গিয়ে। সুবহানাল্লাহ। হযরতে আমেনা রাদিয়াল্লাহু তাআলা আনহা আরো বর্ণনা গরের, হদ্দে শিশু মুহাম্মদ যেঁত্তে নাকি আঁর গর্ভর মইধ্যে আইস্যে, এক রাতিয়া আঁই স্বপ্নত দেইর, খাবর মইধ্যে একজনে আইয়েরে হদ্দে, ও আমেনা, তোঁয়ার গর্ভত আছে দে ইবা সাধারণ হনো সন্তান নয়, ইবা সাধারণ হনো সন্তান নয়, ইবা আঁরার সাধারণ মানুষর মতো হনো মানুষ নয়, ইবা অইয়্যে দে যিবার কারণে আল্লায় আসমান জমিন বানাইয়্যে, পাহাড় পর্বত বানাইয়্যে, আরশ কুরসি লৌহ কলম, সমগ্র সৃষ্টি জগৎ যিবার উসিলায় বানাইয়্যে, ইবা অইয়্যে দে তোঁয়ার গর্ভত আইস্যে দে। খবরদার, ইবা যদি দুনিয়াত আগমন গরে, ইবার নাম্মান তুঁই মুহাম্মদ রাহিবা। সুবহানাল্লাহ। হযরতে আমেনা রাদিয়াল্লাহু তাআলা আনহা দুনিয়াত, আঁরার নবী দুনিয়াত আইবার আগে অইতে ইন বেক্কিন আল্লায় মেসেজ দিয়ে দে, দুনিয়ার মধ্যে আইয়ের, আইয়ের দে ইবা ফেরেশতা নাকি মানুষ? মানুষ হইলে গেইল নইদ্যো, আবার সাধারণ মানুষ ন হইয়ো, হইজ্জা ন গরিয়ো। আজিয়ার তারিখত্তুন এক হতা হইবা, আঁরার নবী সৃষ্টিগত দিক দিয়েরে মানব, শুধু মানব নয়, সর্বকালের সর্বশ্রেষ্ঠ মহামানব। সিফতে হেদায়তর দিক দিয়েরে আঁরার নবী নূর দে নয়, নূরুন আলা নূর, নূরুন আলা নূর, নূরুন আলা নূর। হঅ চাই ও, আঁরার নবী সৃষ্টিগত দিক দিয়েরে মানুষ, সাধারণ মানুষ না, অসাধারণ। আঁর নান মানুষ ন হইয়ো ভাই। আঁরার নবী মানুষ মানে আঁর নান মানুষ নয়। আঁই তো এন উগ্গুয়া নিকৃষ্ট মানব, যেই মানুষে ফেশাব গইল্লে বাস যায়, ফেশাব গইল্লে ইন দুর্গন্ধ, ফেহানা দুর্গন্ধ, ঘাম দুর্গন্ধ। এইল্লা মানুষ ইবার লাই আঁরার নবীর মানুষ কেনে তুলনা গরিবা? ইম্পসিবল। প্রশ্নই তো ন উডে ভাই। নবী মানুষ মানি আঁর নান সাধারণ মানুষ নয়। আঁর ফেশাব নাফাক, দুর্গন্ধ, আল্লাহর পয়গম্বরর ফেশাব মোবারক পবিত্র এবং সুগন্ধি। সুবহানাল্লাহ। শুধু তা নয়, আরবর মধ্যে বাথরুম ন আছিল, টয়লেট ন আছিল, বিভিন্ন দূরে যাইয়েরে ফেশাব গরা ফইত্তো, ফেহানা গরা ফইত্তো। আল্লাহু আকবার। আঁরার পয়গম্বর হনো জাগাত ফেশাব ফরমাইবল্লাই বইলে চতুর্পাশে যত গাছ গুছলা আছে, উন বেগ্গুন তাড়াতাড়ি আইয়েরে তৎক্ষণিক রসুলল্লাই ফেশাবখানার মতো আইয়েরে রসুলরে বেড়াই দিচ্ছে। সুবহানাল্লাহ। শুধু তা নয়, আঁরা এন মানুষ, শরীরত্তুন ঘাম বাইর দিন বাস, ওয়াজ গরি যনর ফরে জুব্বা খুলিলে সিনসা উগ্গুয়া বাস উডে, আঁই এইল্লা মানুষেরে, আল্লাহর পয়গম্বর মানুষ মানি আঁর নান সাধারণ মানুষ নয় ও ভাই। আল্লাহর পয়গম্বরর ঘাম মোবারকত্তুন মেশকে আম্বরর চাইতেও বেশি খুশবু বাইর অয়। সুবহানাল্লাহ। আঁই অনরারে দেইর, কিয়া? অনরার সামনে দে, অনরা আঁরে দেখতে লাইগ্যন। কিয়া? আঁই অনরার সামনে দে, আঁর ফিছদি ব্যানার ইয়ান আঁই ন দেইর, অনর ফিছদি গামছা ইয়ান অনে ন দেখতে লাইগ্যন। সামনে দেহির, ফিছনে ন দেহির। আল্লাহর পয়গম্বর আঁরার মতো মানুষ কেনে হইবা? আঁরার নবী ইয়ারা খালফাহু কামা ইয়ারা আমামাহু। সামনে যেভাবে স্পষ্ট দেইতো, আঁরার নবী ফিছনেও এভাবে স্পষ্ট দেইতো। সুবহানাল্লাহ। মুহাম্মাদুন বাশারুন ওয়া লাইসা কাল বাশারি, ইয়াকজাতান হাজারুন ওয়া লাইসা কাল হাজারি, ফামাবলাগুল ইলমি ফীহি আন্নাহু বাশারুন ওয়া আন্নাহু খায়রু খালকিল্লাহি কুল্লিহিমি ওয়া কুল্লুহুম মির রাসূলিল্লাহি মুলতামিসুন গরফাম মিনাল বাহরি আও রাশফাম মিনাদ দিয়ামি। এডে রেলর বিট আছে না? রেলর রাস্তা নাই কি হাছে পিছে? আগে জানি আছে না? এই হদুন রেলর বিটত হদুন ফরি থাইক্যে দে ফাত্তর আছে, আর হদুন ফাত্তর আছে দে ইয়াকুত ফাত্তর। রেলর বিটত ফাত্তর মাইনষে ঠেঙে ডলে, ইয়াকুত ফাত্তর অর্জন গরিবল্লাই দুনিয়ার রাজা বাদশা ফাগল অই গিয়ই। আঁরার নবীরে সাধারণ মানুষ কেনে হইবা? আঁই অইলাম দে এন সাধারণ মানুষ, মাইনষে আঁরে ঠেঙর তলে ডলে। আঁরার নবী এমন অসাধারণ মহামানব আছিল দে, লক্ষ লক্ষ সাহাবায়ে কেরাম সেই মহামানবরে রাজি গরিবল্লাই সন্তানরে এতিম বানাই, স্ত্রীরে বিধবা বানাই, যুদ্ধর ময়দানত নিজর গর্দনা হাডাই দিবার লাই প্রস্তুত অই গিয়ে। সুবহানাল্লাহ। মুহাম্মাদুন বাশারুন ওয়া লাইসা কাল বাশারি, ইয়াকুতাতুন হাজারুন ওয়া লাইসা কাল হাজারি, ফামাবলাগুল ইলমি ফীহি আন্নাহু বাশারুন ওয়া আন্নাহু খায়রু খালকিল্লাহি কুল্লিহিম ওয়া কুল্লুহুম মির রাসূলিল্লাহি মুলতামিসুন গরফাম মিনাল বাহরি আও রাশফাম মিনাদ দিয়ামি। আল্লাহর পয়গম্বর সৃষ্টিগত দিক দিয়েরে সর্বকালের সর্বশ্রেষ্ঠ মহামানব, সিফতে হেদায়েতর দিক দিয়েরে নূরুন আলা নূর, নূরুন আলা নূর, নূরুন আলা নূর। সুবহানাল্লাহ। ইয়ো গেল দিলে এই মুসিবত আছে তার কারণে কিছু। ইয়ার ফরে যদি গেল দিলে, গেল ফুনন না আর নসিবত আছে নি? দঅন না নসিবত আছে। অনে দিয়াত তাহন, আঁই ফুনাত তাহি, এডে হিসাব গরি ফায়দা নাই, ময়দানে মাহশরত অইবো, আল্লাহ বেগ্গুনরে তৌফিক দান গরো। আমিন। আঁর ভাইয়র যারা ন বুঝে, বুঝিবার তৌফিক দান গরো। আমিন। তাইলে আঁরার নবী সৃষ্টিগত দিক দিয়েরে মার গর্ভর মাধ্যমে দুনিয়ার মধ্যে আগমন গরি, আগমন গরি দুনিয়াত আইবার 6 মাস আগে হুজুরর আব্বাজান ইন্তেকাল অইয়ে, আইয়েরে 6 মাস বাদে আম্মাজান ইন্তেকাল অইয়ে, 2 বছর ফইয্যন্ত হালিমাতুস সাদিয়ায় লালন পালন গরি, 2 বছর উয়ান দুধ টুধ হাবাই, দুধ যেঁত্তে ছুড়াই ফেলাইয়ে, সর্বপ্রথম আঁরার নবীর জুবানদি যেই কলমাত বাইর অইয়ে, আল্লাহু আকবার কাবীরা, ওয়ালহামদুলিল্লাহি হামদান কাসীরা, ওয়া সুবহানাল্লাহি বুকরাতান ওয়া আসীলা। আল্লাহর পয়গম্বর এই 2 বছরর ভিতরে সর্বপ্রথম এই কলমা ইবা জুবানদি, মুখদি উচ্চারণ গরি পৃথিবীত আগমন গরি, ইন অনেক লম্বা, চাইরবার open heart surgery অইয়ে, শক্কে সদর অইয়ে, সিনা চাক অইয়ে, বক্ষ বিদারণ অইয়ে, অর্থাৎ কুদরতি অপারেশনর মাধ্যমে আল্লাহর নবীর বাল্যকাল, যৌবনকাল, এমনকি আল্লাহর নবীর 63 বছর জিন্দেগির প্রতিটা মুহূর্তরে আল্লাহ পবিত্র বানাই দিয়ে। সুবহানাল্লাহ। পৃথিবীর মধ্যে আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 40 বছর পর্যন্ত মক্কা নগরীত হাডাইয়ে দে, সমস্ত মানুষর মুখে মুখে অইয়ে, ইবাত্তুন দে আঁরা শুদ্ধতা বাদে আর কিছু ন দেই। মা নারাকা ফীকা ইল্লা সিদকা, জাররাবনাকা মিরারা। অনেক যাচাই গর্গি, জাস্টিফাই গর্গি। ইবা অইলদে আল আমিন, ইবা সত্যবাদী, ইবার ভিতর সততা বাদে আর কিছু ন দেই। বেগ্গুনে এভাবে উপাধি দি, বেগ্গুনে এভাবে মানি লইয়ে। যেঁত্তে 40 বছর বয়সত আল্লাহর পয়গম্বরে নবুয়তর এলান গরিয়ে, তখন সর্বপ্রথম আল্লাহর নবী হঅদ্দে, "ফাকাদ লাবিস্তু ফীকুম উমরান মিন ক্বাবলিহি, আফালা তাকিলুন?" এই মক্কাবাসী অল, আঁই তোঁয়ারার মাঝে 40টা বছর আছিলাম দে, আঁর সকাল বিকাল বেগ্গিন তোঁয়ারা দেইক্যো, উডক বৈডক বেগ্গিন দেইক্যো, চাল চলন বেগ্গিন দেইক্যো, রফতার গুফতার কিরদার বেগ্গিন দেইক্যো, আঁর সমস্ত ব্যবহার, আচার ব্যবহার, ব্যবসা বাণিজ্য, লেনদেন, সব কিছু তোঁয়ারা দেইক্যো। চাই, তোঁয়ারার ভিতরে 40 বছরত আঁর জীবনর মধ্যে হন জিনিস্সান তোঁয়ারা ন্যায়র বিপরীত দেইক্যো, হন জিনিস্সান মিথ্যা দেইক্যো, হন জিনিস্সান অবাস্তব দেইক্যো? আঁই যদি বেগ্গিন 40 বছরত সইত্য হইয়ি দে অয়, এহন আইয়েরে লাত উজ্জার এবাদত বাদ দিয়েরে, মূর্তির এবাদত বাদ দি, আল্লাহর এবাদত গইত্তো হইদ্দে, আঁরে নবী মাইনতো হইদ্দে, ইয়ান মিছা হতা হইদ্দে না শুধু? এন হঅনর ফরে মক্কার কাফের অল যারা এই রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল আমিন উপাধি দি বেগ্গুন মুহূর্তর ভিতর উডি গিয়ে। আল্লাহ হঅদ্দে, নবী, অনে টেনশন ন গরিয়ন। আঁই নিজ দায়িত্বে এই ধর্মর আলো ইনরে কিয়ামত পর্যন্ত প্রতিটা ঘরে ঘরে এই ধর্ম ইবারে আঁই আল্লাহ পৌঁছাই দিয়ুম। সুবহানাল্লাহ। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাছে দোয়া গরিয়ে, আল্লাহ এমন একজন নবী আঁরারে দান গরিয়ে, যেই নবী বর্তমান রওজায়ে পাকত মরা নাকি জিয়াতা? বেগ্গুনে ন হঅ। এডে ওয়ারি আছে না? সেই খবরদার। আঁরার নবী রওজায়ে পাকত বর্তমান জীবিত নাকি মৃত? বেগ্গুনে হঅ। গেল দিবো দান নইলে হারা হঅ। আঁরার নবী রওজায়ে পাকর মধ্যে বর্তমান মৃত নাকি জীবিত? হঅ হুজুর, জীবিত তো কেনে বুঝিলা? জীবিত দে বুঝাইলাম দে, আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من زار عند قبري سمعته، ومن صلى علي نائيا أبلغته. আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর-নারী, আঁর আশেক অল, তোঁয়ারা যদি হনো কিয়ায় আমি নবীর রওজায়ে পাকর সামনে আইয়েরে থিয়াইয়েরে আমি নবীর উঅর সালাতু সালাম পেশ গরো, الصلاة السلام عليك يا رسول الله، الصلاة السلام عليك يا حبيب الله، الصلاة السلام عليك يا رحمة للعالمين، الصلاة السلام عليك يا شفيع المذنبين. আল্লাহর পয়গাম্বরে বয়ান ফরমার, তুঁই যদি নিজে আঁরে আজিরা দিতো আইয়ো, বেহেস্ত আছে। উগ্গুয়া অইয়ে দে নিজে যাইয়েরে আজিরা দঅন, রসুল যেডে আছে এডে নিজে যঅন, আর উগ্গুয়া আঁই যিয়ত আছি ইয়ত লই আইয়ন, বেহেস্ত আছে। الصلاة السلام عليك يا رسول الله، الصلاة السلام عليك يا حبيب الله. এভাবে আঁরে সালাতু সালাম দিবল্লাই বিমানত গরি 6 ঘন্টা টিঁয়া হরচ গরি, passport visa ready গরি, তুঁই যদি আইয়েরে মদিনাতুল মুনাওয়ারাত প্রবেশ গরি, বাবুস সালামদি লাইন ধরি ঢুকি, আঁর ইয়ত আইয়েরে যদি সালাতু সালাম পেশ গরো, سمعته, আমি নবী স্বয়ং নিজর হানে তোঁয়ার সালাতু সালাম ফুনিয়েরে জবাব দি। সুবহানাল্লাহ। আঁরার নবী জবাব দেদ্দে মরা দে নাকি জীবিত দে? আঁরার নবী হায়াতুন নবী, জিন্দা নবী। তার মানি অইয়ে দে, আঁরার নবী এন্তেকাল ন অয় দে নয়। আঁরার নবীর দুনিয়ার হায়াত শেষ অই গিয়্যই, আখেরাতর হায়াতে আঁরার নবী রওজায়ে আতহারত জীবিত। সুবহানাল্লাহ। আল্লাহর পয়গম্বর বয়ান ফরমার, "ومن صلى علي نائيا أبلغته"। যারা দূরত থাই আঁর উঅর দরুদ ফরে, আল্লায় কিছু নির্ধারিত ফেরেশতা জমিনর মইধ্যে আল্লায় রাইক্যে দে, ইতারা ওই দরুদ শরীফ ফরিগ্যে দে মানুষ ইবার নাম, ঠিকানা, বাফর নাম, ইন বেগ্গিন আল্লাহর পয়গম্বরর রওজায়ে পাকত যাইয়েরে ফোঁছাই দিবো। সুবহানাল্লাহ। আল্লাহর পয়গম্বর রওজায়ে পাকর মইধ্যে জীবিত, হায়াতুন নবী এখনো আছে। শুধু তা নয়, হদ্দে রওজায়ে পাকত আঁরার নবীরে যেই মেডিনে গ্রাস গরি রাইক্যে, যেই মেডিনে আগলে ধরি রাইক্যে, এই ইনর দাম আল্লাহর হাঁছে হদ্দুর হইতারো নি? হদ্দে আরশে আজিমত্তুন বারা ওই রওজায়ে আতহারর দাম আল্লাহর হাঁছে বেশি। সুবহানাল্লাহ। پاکیزه‌تر از عرش بری جنت فردوس، پاکیزه‌تر از عرش بری جنت فردوس، آرامگه پاک رسول عربی ہے۔ اے زائر بیت نبوی یاد رہے یہ، بے ضابطہ یہاں جنبش لب بے ادبی ہے۔ آہستہ قدم، نیچی نگہ، پست ہو آواز، خوابیدہ وہاں روح رسول عربی ہے، خوابیدہ وہاں روح رسول عربی ہے۔ আল্লাহর পয়গম্বর রওজায়ে পাকত জীবিত, যারারে আল্লায় তৌফিক দের যাইবল্লাই, বেশি ভিডিও কল ন দিয়ো, ইয়ত যাইয়েরে মিছা হতা ন হইয়ো, ইক্কে উক্কে ন বিলবিলাইয়ো, দুঁরা-দুঁরি ন গরিয়ো, এডে গেলে কেন গরিবা দে? উগ্গুয়া মানুষ যেভাবে নাকি মরা গাছ, গাছ যেভাবে সুজা অই থিয়াই থাহে, গাছ যেভাবে সুজা অই থিয়াই থাহে, হদ্দে আল্লাহর পয়গম্বরর রওজায়ে আতহারর সামনে গেলে এমন ভাবে আদব রক্ষা গরি চলিবা দে, তোঁয়ার হনো হরকত সাকানাত লড়াচড়ার দ্বারায় যেন রওজায়ে আতহারর লাই বেয়াদবি ন অয়, খুব সতর্কতার সহিত জাগা ইয়ানর মইধ্যে চলাফিরা গরিবা। সুবহানাল্লাহ। আল্লাহর পয়গম্বর দুনিয়ার মইধ্যে আগমন গরিয়ে, আল্লায় দুনিয়াত ফাটাইয়ে, সমগ্র বিশ্বরে নতুন ভাবে আল্লায় আবার জীবিত গরিয়ে। রবিউল শব্দর মানি বসন্ত, সমগ্র পৃথিবী 600 বছর ফইয্যন্ত বেগ্গুন মরা আছিল, বেগ্গুন অন্যায় অত্যাচারত ডুবা আছিল। আল্লায় আঁরার নবীর মাধ্যমে সমগ্র পৃথিবীর মইধ্যে উগ্গা বিপ্লব ঘটাইয়্যে। 23 বছর নবুয়তি জিন্দেগির মাধ্যমে সারা পৃথিবী এনরে নতুন ভাবে আবার রূপান্তরিত গরি গিয়ে। কিয়র মাধ্যমে গরি গিয়ে? আল্লার পয়গম্বর যেই জাগাত চরিত্র দেহা ফরিগিয়ে, ইয়ত চরিত্র দেহাইয়্যে। আর যেই জাগাত মইধ্যে তলোয়ার আতত লই জিহাদর ময়দানত যা ফরিগিয়ে, এই জাগা ইয়ানত আল্লার পয়গম্বর যুদ্ধর ময়দানত যাই বেঈমান কাফের অলর বিরুদ্ধে তরবারি দিয়েরে, যুদ্ধ গরিয়েরে, ইতারার লাই এভাবে মোকাবেলা গরিগিয়ে। কিন্তু ইসলামর বেশাবেশি ফুতুহাত, বেশাবেশি ইসলাম প্রচার অইয়্যে দে, ইসলাম বেশাবেশি জয় জয়কার অইয়্যে দে আল্লার নবীর আখলাক এবং চরিত্রর মাধ্যমে। এমন আখলাক চরিত্র পৃথিবীত আর হনকিয়ত্তুন ন আছিল। পৃথিবীত যত মানুষ আইস্যে, বেগ্গুনত্তুন হনো না হনো ডাহাদি দুর্বলতা থাকে। বউত মানুষ দেইবে, অমুক হঅদে মাদ্রাসার নাজেমে তালিমে, ইবার আমলত ফোয়া বেশি মরকজ ফা, বেশি ভালা, কিন্তু ইবা বেশি ভালা তালিম দে, বেশি ভালা বাপ নয়। ফোয়াল্লা সম্পর্ক এই ফেঁচাক্কান রাগি। অমুক হঅদে বড় ইঞ্জিনিয়ার, বেশি ভালা বুঝে। ইতে রোডত্তু তা হই ফেলিত্তারে দে ঘর ইয়ান ইট হঅ যার, এইল্লা ভালা ইঞ্জিনিয়ার। ইতে ইঞ্জিনিয়ার ভালা দে, ভালা স্বামী নয়। বউল্লা সম্পর্ক নাই। আরেকজন আছে দে হঅদে ইতাল্লা বউল্লা বেশি সম্পর্ক, বেশি ভালা, ইতে বেশি ভালা স্বামী, কিন্তু ইতে ফোয়াল্লা সম্পর্ক নাই, ভালা বাপ নয়। আরেকজন ভালা ব্যবসায়ী, কিন্তু ভালা প্রতিবেশী নয়। এভাবে গরি পৃথিবীত যত মানুষ আগমন গরিগিয়ে, পরিপূর্ণ হনো মানুষ নাই, শুধু একজন। ইবারে ব্যবসাত দিলে ইয়াত্তুন উন্নত মানর, ইয়াত্তুন উত্তম ব্যবসায়ী আর নাই। ইবারে যদি বাপ হিসাবে ধইল্লে ইয়াত্তুন উত্তম বাপ আর নাই, রাষ্ট্রনায়ক হিসাবে ধইল্লে ইয়াত্তুন উত্তম রাষ্ট্রনায়ক আর দেহাইত নয় পৃথিবীয়ে, স্বামী হিসাবে ধইল্লে ইয়াত্তুন উত্তম স্বামী পৃথিবীত আর দেহাইত নয়। ইবারে যদি প্রতিবেশী হিসাবে ধইল্লে ইয়াত্তুন ভালা প্রতিবেশী আর পৃথিবীত কেউ দেহাইত নয়। একাই শুধু একজন, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সমস্ত ডিপার্টমেন্ট, সমস্ত সেক্টরর মইধ্যে একাই একজন পরিপূর্ণ। ইবা অইয়্যে দে আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সেই আরবর অসভ্য জাতি অল, যারা নাকি হনো দ্বীন ধর্ম হয় দ্বীন ন জাইনতো, দ্বীন ধর্ম হত্তু জানিবো, মা বাপ ন চিনের, বেই ন চিনের, নিজর সন্তান ন চিনের, বউ ন চিনের, কি হনো প্রকারর তারাত্তুন মানবতা হয় দ্বীন নাই। এই যুগর মইধ্যে আল্লায় আঁরার নবীরে দুনিয়ার মইধ্যে আগমন ঘটাই সমগ্র ওই মানুষ যারা নাকি অত্যাচারী, অন্যায়কারী, সমস্ত মানুষ বেগ্গুনরে আল্লার পয়গাম্বরে সুহবতত বোয়া গরাই, সান্নিধ্যত বোয়া গরাই, কেন সোনালী মানুষে রূপান্তরিত গরি গিয়ে, কিয়ামত ফইয্যন্ত তারার নাম ইয়ান ধইল্লে রাদিয়াল্লাহু আনহুম ওয়া রাদু আনহু হোয়া ফরেদ্দে নয় না? حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہی نہ جس کے قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا۔ صاحب رحم بن کر رحمت للعالمیں آیا۔ صاحب رحم بن کر رحمت للعالمیں آیا۔ সেই অসভ্য জাতি অল, জাহেলি যুগর সেই মানুষউন আল্লার পয়গাম্বরর সামনে যেত্তে আইস্যে, নবীর সোহবত যেত্তে ফাইয়্যে, একজন সিদ্দিক আকবর অইয়্যে, আরেকজন উমরে ফারুক অইয়্যে, উসমানে গনি অইয়্যে, আলিয়ে মুর্তজা অইয়্যে, আব্দুর রহমান ইবনে আউফ অইয়্যে, সাদ ইবনে আবি ওয়াক্কাস অইয়্যে, হুযাইফা ইবনুল ইয়ামান অইয়্যে, নোমান ইবনে বশির অইয়্যে, আবু উবাইদা ইবনুল জাররাহ অইয়্যে, এভাবে 1,24,000 সাহাবায়ে কেরামে এভাবে আল্লার নবীর সোহবত ফাইয়্যেরে সোনালী মানুষে রূপান্তরিত অইয়্যে। সুবহানাল্লাহ। সমস্ত নবী অলর সংখ্যা হত? 1,24,000 এক বর্ণনা মতে। সমস্ত নবী অলর সংখ্যা যেদুন নয়, আর হদুন? قبیلے قبیلے کہ بود اک جدا تھا، کسی کا ہبل تھا، کسی کا صفا تھا، کسی کا ہبل تھا، کسی کا صفا تھا۔ ইয়া রাসূলুল্লাহ, ইসলাম আইবার আগে আঁরা হইল্যা নিকৃষ্ট জাতি আছিলাম, নিজর খোদাওয়ারে কুত্তায় আইয়েরে ফেশাব গরি দেদ্দে, ইতে কুত্তাওয়ারে সেই গই ন ফারে, আঁরে হত্তু বাঁচাইবো? ইতের গার মধ্যে ফেশাব গরি দেদ্দে, ইতেরে সেই হই ন ফারে, সেই। আরে কুত্তা দুঁরাইতে সেই হয় নে? সেই মানে সেই না। কুত্তা দুঁরাইতে, ইতে নিজর গার মধ্যে কুত্তা ফেশাব গরেদ্দে, ইন ইতে দুঁরাই ন ফারে। ও মন্দির এক্কান বলে মন্দির কি? মানুষ উগ্গা বলে এডে মন্দিরর ভিতরে ফুসা গরে। ইতে সামনে যিবা ভগবান আছে, ইবা আঁজা গরি ধরি দুঁরি মন্দিরত্তু বাইরে গিয়ে। বাইরে গিয়ে মাইনষে ইতারে হঅর, ভগবানে হঅর তোরে বাঁচাইয়ে। ইতে হঅর, ভগবানে আঁরে বাঁচাইয়ে দে নয়, আঁই ভগবান বাঁচাইয়ে দে যাই। আর নইলে দেখা যায় জমির বাঁচাইন্যা হঅ। সাহাবায়ে কেরাম অলে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরা ইসলাম ধর্ম গ্রহণ গরিবার আগে এমন এক নিকৃষ্ট জাতি আছিলাম, নিজর খোদা নিজে টয়লেট গরি গরি লই লইয়েরে বেড়াইতাম। আঁরার খোদা অলরে কুত্তায় ফেশাব গরি দিতো দে, সেই অইন্য যাইতো। এইল্যা নিকৃষ্ট জাতি আছিলাম, কিন্তু অনে আইয়নর ফরে, অনর সোহবতত আই, অনর লাই যেত্তে হাত বাজাইলাম, অনর উঅর কলমা ফরি, অনর তরিকা যেত্তে আঁরা গ্রহণ গইল্যাম, এমন জাতিয়ে রূপান্তরিত অইলাম। হযরত উমর এমন ভাবে তৈয়ার অইয়ে দে, হঅদ্দে শুধু কাফের ডরাই দে নয়, কাফের অলর লিডার শতান যিবা, যিবা কাফেরত্তুন বেশ ডরাই। সুবহানাল্লাহ। হযরত উমররে শুধু কাফের ডরাই দে না, শতানত্তু ডরাই। যিন্দি হযরত উমর আঁডে, ইন্দি বলে শতানত্তু আর ন আঁডে, ইন কেন অইয়ে দে ইয়া? ইন আল্লাহর পয়গম্বরর সোহবতর মধ্যে আইয়েরে এমন ভাবে তৈয়ার অইয়ে দে, বেঈমান কাফের থরথরাইয়েরে হাঁফিতো। কিন্তু আজিয়ার মুসলমান জাতি এমন ভাবে নিকৃষ্ট জাতি পরিণত অইলাম আঁরা, নিজেদের ভিতরে দল, কুন্দল, দ্বন্দ্ব, এখতেলাফ, মতবিরোধ, একজন অপরজনর ফিছে লাগানি, বেঈমান কাফের অলর আদর্শরে নিজে লালন গরি, নিজর নবীর আদর্শরে নিজে ঘরত্তুন বাইর গরি দিয়েরে, আঁরা বেঈমান কাফের অলর মধ্যে নেতৃত্ব দিয়ুম দে এই জাগাত, সমস্ত বেঈমান কাফের অল সারা পৃথিবীর মধ্যে মুসলমান নিধন গরিবার ইতারা ষড়যন্ত্র চলার। অনে ন হঅ চাই, একমাত্র হারন অইয়ে দে, ও মুসলমান জাতি, নবীর আদর্শরে বাস্তবায়ন গরো, নবীর আদর্শরে লালন গরো। সারা পৃথিবীর সমস্ত বেঈমান বেগ্গুন তোঁয়ার সামনে আইয়েরে সারেন্ডার গইত্তে বাইধ্য অইবো। সুবহানাল্লাহ। ہے کس کی یہ جرأت کہ مسلمان کو روکے۔ ইকবালে হঅদ্দে, মুসলমান হয় দে ইবা কি জিনিস? ہے کس کی یہ جرأت کہ مسلمان کو روکے، حریت افکار کی نعمت ہے خداداد، حریت افکار کی نعمت ہے خداداد، چاہے تو کرے کعبے کو آتشکدۂ پارس، چاہے تو کرے حسن فرنگی صنم آباد، چاہے تو کرے حسن فرنگی صنم آباد، قرآن کو بازیچۂ تأویل بنا کر، چاہے تو خود اک تازہ شریعت کرے ایجاد، ہے مملکت ہند میں اک طرفہ تماشا، اسلام ہے محبوس، مسلمان ہے آزاد۔ اسلام ہے محبوس، مسلمان ہے آزاد۔ میں کار جہاں سے نہیں آگاہ ولیکن، ارباب نظر سے نہیں پوشیدہ کوئی راز۔ ارباب نظر سے نہیں پوشیدہ کوئی راز۔ সারা পৃথিবীর মধ্যে বেঈমান কাফের অল, উন আছিল দে মুসলমান অলর শাসন আমলর মধ্যে মুসলমানর আন্ডারে। যেন হয় টেক্কা দিয়েরে তা গরিবো। আর বর্তমান মুসলমান নবীর আদর্শত্তুন দূরে সরিয়েরে ইতারা যিন হর ইন, আঁরা হদুন শুধু মানে। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর পয়গম্বরর আদর্শরে ধারণ গরো, আল্লাহর নবীর আদর্শরে পালন গরো। পৃথিবীত দৈনন্দিন জীবনত মানুষর এন হনো বিষয় নাই, সাবজেক্ট নাই, যেডে আল্লাহর পয়গম্বরর আদর্শ নাই। এই যে আঁরা মসজিদত ঢুকি, হডে ঢুকি দে? মসজিদত। মসজিদত ঢুকিবার সুন্নত তরিকা, সুন্নত নিয়ম কি? সুন্নত হওয়া। ইন যারাল্লাই মাদ্রাসাল্লাই সম্পৃক্ত ওলামায়ে কেরাম, ইতারা ছাড়া এন উগ্গা আগে করে আইয়ের মুসাল্লা মসজিদত কেঙ্গি ঢুকবো? আগে হন্নান দিবি, জিয়ান দিবি দিয়ে না। জিয়ান দিয়ে দিয়ে না, ঢুকানি হন্না না। ঢুকা দে না। তোমার মসজিদত প্রবেশ গরা দিব, কিন্তু সুন্নত তরিকা এমন না। নামাজ। এই ইয়ে নেই যে আশেক, আশেক মানে হারে, যিবা প্রত্যেকখান হাম নবীর সুন্নতর বাইরে ন, সুন্নতর বাইরে যাইতে, নবীর সুন্নতর এরিয়ার ভিতরে তাই এরা হাজিয়ান আঞ্জাম দিত্তারে, ইবারে হয় এক নম্বর আশেকে রসুল। সুবহানাল্লাহ। অতএব মসজিদত ঢুকিবার সময় সুন্নত হওয়া। 1 নম্বর বিসমিল্লাহ, 2 নম্বর দরুদ শরীফ, 3 নম্বর দোয়া, 4 নম্বর ডান ঠেং আগে দঅ, 5 নম্বর এতেকাফর নিয়ত গর। এই পাঁচখান সুন্নত মসজিদত ঢুকিবার সময়। 1 নম্বর বিসমিল্লাহ পড়, বিসমিল্লাহি। 2 নম্বর দরুদ শরীফ পড়, والصلاة والسلام على رسول الله। 3 নম্বর দোয়া পড়, اللهم افتح لي أبواب رحمتك। 4 নম্বর ডান ঠেঙ্গান আগে দঅ। কত বাম ঠেং দিলে অসুবিধা নেই। বিজ্ঞানী অলে হদ্দে, মুসলমান অলে বাথরুমত ঢুকতে বাম ঠেং আগে দিতে হইছে, মসজিদত ঢুকতে ডান ঠেং আগে দিতে হইছে। কারণ ইতারা এই গবেষণা গরি কি ফাইয়ে? হয়তো মানুষর ডান সাইড ইয়ান অইয়ে ভারী, ডান সাইড কি? ভারী। রসুলে হদ্দে, তুই মসজিদত ঢুকিবার সময় আগে ডান ঠেং দঅ। আল্লাহ ন গরক, যদি হঠাৎ মউত আই গিয়ে, তোমার শরীল্লান মসজিদর ভিতরে যাইয়েরে পড়িবো। বাথরুমত বাইর অইবার সময়, বাথরুমত ঢুকিবার সময় আগদি কি দিবা? বাম ঠেং দিবা। আতিক্কা হঠাৎ মৃত্যু অই গেলে, বাথরুমর বাইরে মৃত্যু অই যান। সুবহানাল্লাহ। আল্লাহ আঁরা বেগ্গুনরে নবীর সুন্নত মোতাবেক জীবন কাটাইবার তৌফিক দান করুক। আঁরার শেখ মুফতি মুশতাক নবী সাহেব হুজুর তশরিফ।